พี่น้อง เพลงทหารอากาศขาดรัก โอ้ย แต่กี้ดังดัง เดี๋ยวนี้คือสิบ่แม่นแล้วล่ะ คือสิบ่แม่นแล้วล่ะ ทหารอากาศบ่ได้ขาดรักดอกพี่น้องเอ๋ย ท่านทหารอากาศมีเมียตั้งว่า 10 คน ซุมเจ้าเคยได้ยินบ่ จากเพจของท่านเป่าออกมาโพสต์ว่า ภรรยาหลวงสุดระทมหลังเปิดเผย เรื่องราวความรักของสามีทหารอากาศ มีความสัมพันธ์คบซ้อนกับผู้หญิงพร้อมกันถึง 10 คน คบซ้อนพร้อมกันถึง 10 คน ป๊าด โพดโพบักโมบักแตงมือบักตอน ปี๊ด จะไปนอนจังใด นอนกับเมียตั้งว่า 10 คนน่ะ อีพ่อเขาเอ้ย บ่แม่นออกฮ้อนกะปูเบิดบ่แฮงติ น้อยก็ไปนอนกับเมียผู้นั้น น้อยก็ไปนอนกับเมียผู้นี้ อี บ่เจ็บเอ็นดากสิว่าสู มาเก่งตายคักแท้ เมียทั้ง 10 คนประกอบอาชีพต่างๆ กันไป หนึ่ง เป็นนักศึกษาสาวของมหาวิทยาลัยเอกชนแห่งหนึ่งพุ้นนะ มี ป๊าด โดยนักศึกษาสาวพี่น้อง มหาวิทยาลัยเอกชนผู้นี้บ่เป็นธรรมดา สอง เป็นแม่ค้า พะนะว่านั่นน่ะ เนี่ยแม่ค้าก็มี สาม เป็นลูกจ้างเทศบาล ป๊าด เอาฮอดทุกอาชีพ สี่ เป็นคุณครูอยู่จังหวัดกำแพงเพชร นี่คุณครูก็มี อีแม่กูเอ๋ย ห้า เป็นพนักงานคลินิกเสริมความงามจังหวัดเชียงใหม่เจ้า ปาดโธ่ อยู่คลินิกความงาม อยู่กับคุณหมอคุณแพทย์ หก เป็นเจ้าหน้าที่ในศาลากลาง โอ้โถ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  หากินฮอดในศาลากลาง มาโพดโพแต่คุณทหารอากาศ เจ้ามียศอีหยัง เจ้ามาเก่งคักแท้ เจ็ด ทหารอากาศหน่วยงานเดียวกัน พะนะว่า ปาดโธ่ นี่มึงพี่น้องเอ๋ย แปด ภรรยาตำรวจ ไปลอยกินเมียตำรวจพร้อม อยู่จังหวัดชลบุรี เมียตำรวจผู้นั้นพี่น้องเอ๋ย เก้า เป็นครูอยู่จังหวัดสระแก้ว นี่เป็นครูสองคน ครูผู้หนึ่งอยู่กำแพงเพชร ครูผู้หนึ่งอยู่สระแก้ว แม่มันสิขี่รถไปจังใดไหววะเฮ้ย ขี่จักหน่อยก็ไปหาเมียผู้นั้น จักหน่อยก็ไปหาเมียผู้นี้ มันมาเก่งตายคักแท้ 10 ประกอบอาชีพอิสระ พะนะว่านั่นน่ะ เรื่องราวนี้กำลังพูดถึงอย่างมากในสังคมออนไลน์ เพราะสะท้อนปัญหาความสัมพันธ์ซ้อนที่สร้างบาดแผลให้กับครอบครัว และผู้เกี่ยวข้องหลายฝ่าย โอ้ย มันก็โพดโพด เมีย 10 คนน่ะเนาะ เอ้ย โรคเอดส์บ่กินหัวมันติ หือมันมาคักแท้หือ อี ลูกเต้ามันเอาบ่ บ่แม่นแตกยัวๆ อยู่ติ อี มึงเนาะ เมีย 10 คน โอ้ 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 อีพ่อเจ้าพระคุณลุนคอง มาแกงคักคักคักแท้ คันแม่นพ่อใหญ่อันนี้เบิดบุญเนาะ คันสิแห่ศพออกจากบ้านให้แนะนำแห่ออกแต่ตี 5 พุ้นเด้อ กว่าสิได้เผาเขาว่ามัน 2 ทุ่ม 3 ทุ่มพุ้นแล้ว อุ้ย อ่านประวัติอยู่เนาะ ประวัติยาวเด้ เมียคนที่หนึ่งเป็นครูอยู่อำเภอบ้านไผ่ เมียคนที่สองขายปิ้งไก่อยู่จังหวัดบุรีรัมย์ เมียคนที่สามทำโรงสีขายฮำอยู่จังหวัดนครพนม เมียคนที่สี่ทำฟาร์มนมอยู่ศรีสะเกษ เมียคนที่ห้าทำฟาร์มเห็ดอยู่เพชรบูรณ์ โอ้ย อ่านประวัติเมียบ่แล้วเป็นจักเทื่อ เมียน้อย เมียน้อยอยู่บ้านไผ่ เมียใหญ่อยู่เมืองพล พวกเอากันแต่โดนๆ เป็นไทวังสะพุง อีกำลังทองปรุง เป็นคนจังหวัดขอนแก่น เมียหลายตายบ่ได้กินข้าวแจกเด้อ ข้อยสิบอกให้เด้อ โอ้ย มันก็โพดโพให้ ทหารอากาศคบซ้อน 10 คนพี่น้อง ซุมเจ้าได้ยินข่าวบ่ เอามาเว้าสู่ข้อยฟังรายละเอียดได้ไหม อันพ่อใหญ่เพจท่านเป่าลาวโพสต์สั้นๆ ส่ำนี้ล่ะพี่น้องเอ๋ย โอ้ยเนาะเฮ้ย โอ้ย จักสิเว้าจังใดดี ข้อยน่ะปวดหัวมอเก่า เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ